بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، މިވަގުތު މި ރާއްޖޭގެ ތާރީޚުގަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ޚާއްޞަ ވަގުތުކޮޅެކޭ. އެއީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ސަލާމަތްވެފައިވާ ޤައުމެއް ޤާއިމްކުރުމަށްޓަކާ މިކުރެވޭ މަސައްކަތުގަ ޖެނެރޭޝަނަލް ބޭންއެއް ހިމެނޭ ގޮތަށް ޤާނޫނަށް ދެވަނަ އިޞްލާޙު ގެނެވި އެ ބިލު ތަޞްދީޤު ކުރުމުގެ ވަގުތު. އާދެ، އަޅުގަނޑު ހަމަ މި ތަޞްދީޤު ކުރުމުގެ ކުރިން މީގެ މުހިއްމުކަން ދަންނަވާލާނަން. މައިގަނޑު މުހިއްމުކަމަކީ، އަޅުގަނޑުގެ ސިޔާސަތަކީ މި ދިވެހި ކުޑަކުޑަ މުޖުތަމަޢަކީ ޞިއްޙަތު ރަނގަޅު، ޞިއްޙީ ގޮތުން ދުޅަހެޔޮ މުޖުތަމަޢަކަށް ހެދުން. އަޅުގަނޑުމެން ތެރޭގަ އަށަގެންފަ އެބަހުރި އެކި ސަބަބުތަކާ ހެދި ހަމަ އެހެން އިންސާނީ މުޖުތަމަޢުތަކުގެ ތެރޭގަ ހުންނަ އެކި ކަހަލަ ނުރަނގަޅު އާދަތައް. ދެން މީ ކުޑަކުޑަ ގައުމަކަށް ވާއިރުގަ، އާބާދީ ގޮތުން ކުޑަ ގައުމަކަށް ވާއިރު، އަޅުގަނޑުގެ ވިސްނުމަކީ އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކީ މި ގައުމުގަ މި ނުރަނގަޅު އާދަތައް ނައްތާލެވިދާނެ އެންމެން ގުޅިގެން މަސައްކަތްކޮށްފިއްޔާ. އެ އަޒުމް އަޅުގަނޑުމެންގެ ހުންނަން ޖެހޭނެ. އެހެން އޭގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެންމެ މުހިއްމު އެއްކަމަކީ މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ދުރަށްދިޔުން. އާދެ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ޤައުމު ސަލާމަތް ކުރުމަށް ގިނަ ފިޔަވަޅުތަކެއް މިހާތަނަށް އެޅިއްޖެ. ވޭޕް ބޭން ކުރެވިއްޖެ. ވޭޕް ބޭން ކުރުމަކީ ޖީލުތައް، ކުރިއަށް އަންނަން އޮތް ޖީލުތައް ސަލާމަތް ކުރުމަށްޓަކާ އެޅުނު މުހިއްމު ފިޔަވަޅެއް. އެކަމަށް ހުރިހާ ބޭފުޅުން ދެއްވާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އޭގެ އިތުރަށް މިހާރު ދުންފަތުގެ ބާވަތްތަކަށް ނަގާ ޑިއުޓީ ބޮޑުކުރުމުގެ ސަބަބުން އެކަމާ ދުރަށްދާ އެތައް ބަޔަކު ވެސް އެބަ ތިބި. ހަމަ މިއާއެކީގަ އިތުރު ފިޔަވަޅުތަކެއް އެޅުމުގެ ގޮތުން މި ޤާނޫނު އިޞްލާޙު މި ކުރީ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ދެންނެވި ފަދައިން އެންމެ ބޮޑު ކަމަކީ 1 ޖެނުއަރީ 2007 މި ތާރީހު ފެށިގެން އުފަންވާ ހުރިހާ ކުދިން، ހުރިހާ އެންމެންނަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން މަނާ ކުރުމާ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ބާވަތުގެ އެކި ކަހަލަ ތަކެތި ގަތުމާ، ވިއްކުމާ މި ހުރިހާ ކަމެއް މަނާ ކުރެވިގެން ދިޔުން. އަދި ހަމައެއާއެކީގަ އުމުރުން 21 އަހަރު ނުވާ އެއްވެސް މީހަކަށްވެސް ދުންފަތުގެ އެއްވެސް ބާވަތެއް އިސްތިޢުމާލު ކުރާ އެއްވެސް އެއްޗެއް ވިއްކުމަކީ ވެސް މަނާ ކަމެއްކަން ސާފުކޮށް މި ބިލުގަ ބަޔާން ކުރެވިފަވޭ. ދެން ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ ޒިންމާއެއް ޔަގީން ނުވާ ކަމުގަ ވާނަމަ އައިޑީ ކާޑު ދައްކަން ދެންނެވުން. އުމުރާ މެދު ޔަގީން ނުވާނަމަ އައިޑީ ކާޑެއް، އައިޑެންޓިފިކޭޝަން ޑޮކިއުމެންޓެއް ދައްކަން މި ދެންނެވުމުގެ ގާނޫނީ ބާރު ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ލިބިގެން ވާނެ. ދެން ހަމަ އެއާއެކީގަ މި ދުންފަތުގެ ބާވަތްތައް އުފެއްދުމަށް ޚާއްޞަކޮށްފަ ހުންނަ މެޝިނަރީއާ އާލާތްތައް ވެސް މި ގާނޫނުގެ ތެރެއިން އެތެރެކުރުން މަނާވެގެން ދާނެ. 1 ނޮވެމްބަރުގަ މި ބިލް، ގާނޫނު އިފެކްޓިވް ވާނެ. ވާ ހިސާބުން ފެށިގެން ދެން އަޅުގަނޑުމެންނަށް މި އެންޝޯ ކޮށްދެވެނީ، ޔަގީން ކޮށްދެވެނީ އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަގްބަލް އިރާދަކުރެއްވިއްޔާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ދުރު ކުރެވޭ އެބަ. އަމިއްލައަށް އެކަން ކުރުމުން ދުރުވުމާ، ކުރާ ފަރާތްތައް އެކަމުން ހުއްޓުވުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް މި ހުރިހާ ކަމަކަށް ހައްލު ލިބޭ ގާނޫނެއް އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެން ތެރޭގަ ފެތުރޭ އެންމެ ބޮޑު އެއް ބައްޔަކީ ނޮން ކޮމިއުނިކަބަލް ޑިސީޒްތަކުގެ ތެރެއިން ކެންސަރ. ކެންސަރ ޖެހޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ ވެސް ހަމަ ދުންފަތު އިސްތިޢުމާލު ކުރުން. ރެސްޕިރޭޓަރީ ޑިސީޒްތަކާ ބެހޭ، ކަމާ ބެހޭ އިސް މާހިރުން މިތާގަ ޑޮކްޓަރުން އެބަ ތިއްބެވި. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެންގެ ގައުމުގަ މި ލައިފްސްޓައިލް މި ޑިސީޒްތައް ހުއްޓުވުމުގެ އެކަށީގެންވާ ކަންތައްތަކެއް ސަރުކާރުގެ ހިސާބުން ކުރެވިފަ ނެތީއޭ. އެ ޕޮލިޓިކަލް ވިލް ނެތި. އަބަދުވެސް އިސްކުރެވެނީ ޕޮލިޓިކަލީ ސޭފް ސައިޑް. ހަގީގަތުގަ ގައުމު އިސްކޮށްގެން ގައުމުގެ ރައްޔިތުންނަށް ހެވާ ލާބަ އެދިގެން އިޚްލާޞްތެރިކަމާއެކީގަ މިކަހަލަ ކަމަކަށް ޓެކްލް ކުރެވިފައެއް ނެތް މިހާތަނަކަށް. އަޅުގަނޑަށް މުހިންމީ ހަގީގީ ހައްލު ގެނެސްދޭން. އެހެންވީމަ، މި ދުންފަތުގެ ވިޔަފާރިއަކީ މި ގައުމުގަ އަޅުގަނޑު ތަރުހީބު ދޭނެ ވިޔަފާރިއެއް ނޫން. މިކަމުން ދުރުވީމަ، މި 5 ލައްކައެއްހާ އާބާދީ މިކަމުން ސަލާމަތް ކުރެވުނީމަ، އެއީ އަޅުގަނޑުމެންގެ ގައުމަށް އަޅުގަނޑު މުސްތަގްބަލަށް ކޮށްދެވޭ ވަރަށް ބޮޑު ކަމެއް. އެހެން އެކަން ކޮށްދިނުމުގަ މި ޕޮލިޓިކަލް ވިލް މި ސަރުކާރުގެ އޮތުމާ އެކީގަ މިކަން ކުރުމުގަ މުޅި މުޖްތަމަޢު ބައިވެރިވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ މުސްތަގްބަލް މި ސަލާމަތް ކުރެވެނީ. މި ބިލް މި ގާނޫނަކަށް ވެގެން ދެން މި ގައުމުގަ މި ގާނޫނު ތަންފީޒު ކުރެވޭހާ ދުވަހަކު ކުރިއަށް އަންނަން އޮތް ޖީލްތައް ސަލާމަތް އެބަ ކުރެވޭ. ކުރިއަށް އުފައްވާން ތިބި ހުރިހާ ކުދިން މި ގާނޫނު ތެރެއިން އެބަ ވަދެ މަނާވާނެ. އެހެން ވަކި ހިސާބަކުން އަހަރުތަކެއް ފަހުން މުޅި ރާއްޖޭގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން މަނާވެފަ ތިބި މުޖުތަމަޢެއް އޮންނާނެ. އެހެން އެހިސާބަށް މި ގައުމު ގެންދިޔުމުގަ އެންމެން އެއްބާރުލާން އެބަޖެހޭ. މި ވަރަށް މާތް މަޤްޞަދެއްގަ އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަޤްބަލް ހިމާޔަތް ކުރުމަށް އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން ވެސް އިތުރު ކުރެވޭނީ ޞިއްޙީ ގޮތުން ދުޅަހެޔޮ މުޖުތަމަޢެއް މިތާ އޮވެގެން. އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް. ހަކަތަ ހުރި ޒުވާނުންނަށް ވާނީ މިކަހަލަ އެކިކަހަލަ ނޭދެވޭ އާދަތަކުން، ހާއްސަކޮށް ސްމޯކިން ރިލޭޓެޑް މި ކަންކަމުން އަޅުގަނޑުމެންގެ ޒުވާން މުޖުތަމަޢު ބަލިތަކުން ސަލާމަތް ކުރެވިފަ އޮތިއްޔާ. އެހެން އެކަން ކުރުމަށްޓަކާ މި އެޅޭ ފިޔަވަޅަކީ އަޅުގަނޑުމެން އެންމެން ބަލައިގަންނަ، އެންމެންނަށްޓަކާ ކުރެވޭ ކަމެއް ކަމުގަ ދެކުމަކީ އަޅުގަނޑު ހަމަ އެދޭ އެދުމެއް. އަޅުގަނޑު ޔަގީން ކުރޭ ގޮތަށް ކަމުގަ ހުރިހާ ބޭފުޅުންވެސް ދެކޭނެ. އާދެ، އެކަން ހަމަ ދަންނަވާލުމާއެކީގަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ބިލް ތަސްދީޤު ކުރުމަށް މި އަވަސްވެގަންނަނީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންގެ ޤައުމަށް އުފާ ފާގަތިކަން މީގެން މިންވަރު ކުރެވިގެން ދިޔުން. އާމީން.